安尼，咱要来读发这波罗蜜多心经观自在菩萨行深发这波罗蜜多时，照见五蕴皆空，度一切苦厄。舍利子，色不异空，空不异色，色即是空，空即是色。受想行识，亦复如是。舍利子，是诸法空相，不生不灭，不垢不净，不增不减，是故空中无色，无受想行识，无眼耳鼻舌身意，无色声香味触法，无眼界，乃至无意识界，无无明，也无无明尽，乃至无老死，也无老死尽，无苦集灭道，无地也无地，以无所得故，菩提萨埵以发这波罗蜜多故，心无挂碍，无挂碍故，无有恐怖，远离颠倒梦想，究竟涅槃。三世诸佛以发这波罗蜜多故，得阿耨多罗三藐三菩提。故知发这波罗蜜多，是大成就，是大明就，是无上就，是无顶顶就，令度一切苦，真实不虚。故说发这波罗蜜多就，即说就话。揭谛揭谛，波罗揭谛，波罗僧揭谛，菩提萨婆诃。好，即摆来读大本的有孔子讲的上这本啊。即摆要来读弥勒救苦真经。佛说弥勒救苦经，弥勒下世不为贫，名报谢罗灵山地，莲花印净可三世，六代中原三圣地，大净四川红河心。天真修缘挂圣号，安泰时至点心兵，分雷震海无记号，天下神鬼不安宁，亲在人天用华妙，有莲圣教归上圣，天花罗庙随玉线。修缘天化大鼓动，南北两极两宗属，分缘果实在中央，罗庙降下通天桥，无影山前对合道，平日要想归家去，思念当来弥勒经。用心持念不来求，得道金莲去超生，悉地世来得永主，终日点提看圣经，每日至心常持念，三灾不难不来亲，
孝上成佛勤礼拜，相持聪明智慧心，有兄舍人无算大，乐选意满念无生，努庙教下真天就，用心持念有神通，满天星斗得下世。五方列仙下天宫，各方圣王来对贺，报司令同察必清，三观大地诸比主，下罪天者救众生，救苦天尊来救世，亲点文波各地神，不大金刚来护法。是为菩萨救众生，因领36万众，五德灵观跟随跟，辅助弥勒成大德，保佑中义得安宁，八方之母为众岁，青年弘法天神通。下体则皮压日月，决定新罗7%，规定北方为岁首，肃清诸恶挂甲丁，塔求元人用义路，为公落地化为平，四海灵王来助道，国家相魂去定空。十方天兵护佛教，保佑弥勒去成功，弘扬了道归家去，转道三阳弥勒尊，无王撇令者下生，修福南阎归正宗，往来坐下真言就。幻化光来太众生，应以差路上持念，写神不敢来敬心，持念一遍心通大，持念两遍得超生，持念三遍心归暗。梦量下魔化为平，修持劫类顺路径，念起真言归佛灵。南无天元爱宝，阿弥陀佛，十巧手。好，今年好食茶啊，食茶啊。好，各位真贤大家好。今晚要来读《别孝经》，天地上孝孝同先，一个孝字传家安。孝顺人生孝顺主，孝顺主地必平平。孝是人道第一步。孝主下世即为先，自古忠臣得孝主，本选贤臣记孝良，尽心竭力孝父母，孝道不独讲食清，孝道贵在心中孝，孝亲亲戚莫讳言，孝护人间不惜孝。唯心福孝，偏利还；诸事不顺，因不孝。怎知孝灵感动天？孝道贵顺无他名。孝顺不分路强难，福禄皆由孝而得。天将孝主灵眼观，人人得可孝父母。孝敬父母如敬天，孝主口内有孝义，
好富民上太好人。公婆上边灵真好，游乐好来游乐园，入得宿名声学校，三江四德好在前，好在乡党人亲近，好在家中大小欢，好主方人照款好，好华风俗人品端。生前好主声家贵，死后好主万古传。出世唯有好历代，好灵感动地合建，好经好文化好款，好富好庙好祖先，父庙成主愿为好，灵好就是好自然。为人灵法父庙好，下辈好主教养还，当上父庙不知好，不好受强莫怨天，好主明大太和尚，入好出地自然安，亲在应好不知好。亲属知好，就会难。好在心好，不在貌；好贵实行，不在言；好主这家全家乐；好主治国万民安。我国康定皆因好，一好即是太平年。灵好不在贫和富，全体亲心是好人。命地和睦即为好，饮用两字把好传，好将咱厝建真好，好用满面生清然，父庙相传正义好，好事官官亲也单。赶紧后来光阴快，亲友我好修有天，生前为好，方为好，死后真好多往缘，孝顺全家好是宝，好性温和好美感，让哥贵入上帝好，和阿宽博好亲然。为人若是不知好，不如禽兽是可怜。必应万善下为首，当知好字是根源，念佛行善也是好，好中佛力照九天，代代好护，代代好。好义无穷，好无边，出偏故故不离好，离好人伦颠倒天，念得十遍先歌好，念得百遍万好传，千遍万遍常常念，消灾免难必好偏。好，真年好啊！若要食茶食的啊，哟。好，各位真系大家好。今仔要来读道之庄子，敬天地，礼神明，爱国忠士，敦品忠礼，好父庙，重师尊，信朋友，和乡邻，解恶向善，讲明五伦八德。千发五教圣人之道旨，较尊视为公常之鼓励，悉心得如照计修真，恢复本性之自然，
kế hoạch量trí量lượng trí trí hiện kỳ liệt liệt diễn kỳ tật tật diễn văn世界为清平化人心为良善kỳ世界为大道lễ vận đại đông thiên đại德之行也天下为公宣顯ý理tăng sinh siêu mộc có đến bất tộc chính kỳ chính bất tộc chủ kỳ chủ chủ nọ yêu so chương tổng yêu so dùng hiểu yêu so tiêu quan qua cổ tóc quy chịp chia cái yêu so yêu cảm yêu hồn đủ yêu quý họ ô kỳ kỳ tê à bất bì trọng ý kỳ liệt ô kỳ bất cho lý xin ya bất bì quỷ kỳ chỉ có bó bịt thì bất tiên tự chấp đoàn chiếc thì bất trò có về ho thì bất bì si quỷ tài tóm công vị triển hiện tập kế nhưng mà bây giờ thật hai xiong chiêng triển kinh nó quân hòa tài tờ vô hiến chiêng dọc thiền tề tài tờ vô chiến hồn hiến dịch qua tài tờ vô biển tiếng dọc bản vô ngó có tí kỳ biển tiếng biển hoạt tơ hú tơ trà yêu chiêng yêu tộc yêu chiêng khen chiêng tề to khen tộc tề chiêng nam chiêng đu tộc nam tông đu chiêng cảm quân điều quân dị chiêng bản quân chiêng trà tộc trì quán tông trà chiêng trì ký diễn liếng xiong chiêng thiên tề chiếc cài quý vô dân xin họ chiêng dị sim giao trì dị sim họ chiêng dị yốc thiên trì xiong liếng khen ký yốc dị sim chủ chiêng tiếng kỳ sim dị xin chủ chiêng chủ đến liễm yốc bất chiêng sam tóc xiao biết so y phút điện trả quỷ xiêm mì tiếng dòng mì khen ya liên khen chỉ trả rồi quan kỳ xiêm mũ kỳ xiêm rồi quan kỳ hiến mũ kỳ hiến quan kỳ bút mũ kỳ bút sam cha kỳ vũ quý kiện y không quan không hiệp không mũ so không kỳ vũ vũ hiệp vũ kỳ vũ tam diện xiong chip vũ so chip yốc kỳ liêng xiêng yốc kỳ bất xiêng chiếc xì trên xiong yên buốt trên xiong tích xiềng xiong yên xiong chiêng y lưu thu chiêng chạm díp trên tờ kỳ díp trên tờ miếng quỷ tích tờ khi miếng tích tờ xì bù sốt tì quỷ hòa chiêng xiêng miếng quỷ tích tờ liên ngò chi chia cơ thoại xiêng tờ ngò quân hoạt xiong sư bù chiêng hạ sư họ chiêng xiong tiệc bất tiệc hạ tiệc chích tiệc tiêu kỳ tiệc bất miếng tờ tiệc xiong xiêng so y bất tích trình tờ trà quỷ yêu bỏng xiêm kỳ yêu bỏng xiêm chiếc kiêng kỳ xỉn kỳ kiêng kỳ xỉn chiếc tiêu bàn buôn kỳ tiêu bàn buôn chiếc xiêng tham cứu kỳ xiêng tham cứu chiếc xỉ hoàn não
烦恼妄想，忧苦身心，变作毒药，流浪生死，伤沉苦海，永失真道，真常之道，悟者自知，并悟道者，常清正义。好，各位见面好哈，我去食茶就干食咧哈，忝咱家己休一下哈。好，即马要来读诸子治家结言，礼明节义，洒扫定途，调月精结，记分辨识，观色问候，一亲自检点，一足一还，同事来处不厌，万事万理。正念文念为干，以迷雾而周流，无人咳而骨正，自方必须谦约，见客皆闻流连，气枯质而结，欢好性kind约，因湿欲而精，凡所如定修。文行化学，不无量权，三果六宝，是阴道之门，地理接交，为归房之福，众仆不良准备，切切其严重，多种随问，这事不可不行，子孙随愚，经书不可不托。其心不其谦卑，教主要有二方，莫贪意外之财，莫饮过量之酒。意见了莫有，无占单疑，见中可亲邻，自家文顺，刻薄成家。理无求晓，伦常乖顺，立见消无，兄弟兄弟，私分多润感，中有累月，离发俗殊言，听无言，乖骨肉，岂是丈夫？中主宰，国父庙，不成人主。嫁女得家婿，无所中聘，带色求淑女，不计好廉，见富贵而生添养者，最可耻。无贫穷而作交代者，真莫信。其家界正常，上即中中，处世盖多言。言多必实，有时细了，而能必高官，有贪口好，而自杀生禽，怪撇自私，毁我必多，毁毁自甘，家道难成，压力恶笑，救必受其累。骨质脑成，急切可相依。听听发言，按知非人之亲属，同忍来上书。听听因事相争，见知非我之不是。自平心暗笑，是非无量，受因莫忘。凡事当留于地，必宜不宜在恶。人有虚情，不可成道即心；人有恶患，不可成虚行心。先欲人见，不是真善；恶强人知，便是大恶。见色而起淫心，不在切入。力愿利用暗境，何言子孙？家门何孙？虽用孙不给，
亦有疑患，各去早晚，即龙托无疑，自得自乐。学书自在圣贤，为观心存君国，修分安宁，顺时平天，为人入处，祝贺经验，诸撇罗书，诸主地家结研究。即摆要读三如经较长啊！咱今年先食茶咱晓一个晓一个哈。要念较久啊轻轻好轻轻的安尼，慢些。各位前贤大家好，今晚要来读三如经，人之初，性本善，性相近，习相远，故不教，性乃迁，教之道，贵以专，色明妙。得人处，自不他，断其土，道燕山，有义方，教我主，名苦勇，用不教，无之格，教不严，处之道，自不学，为所宜，又不学，诺而为。用不道，不生气，人不学，不第义，为人主，方下时，亲师友，十礼仪，两九零，令文色，好义亲，所当执，杨树水，令杨雷，给掉。以贤之，修好地，处见闻，知无数，识无闻，一而十，十而百，百而千，千而万，三载者，天地人，三公者。日月星，三公者，君臣义，父子亲，夫妇顺，或春夏，或秋冬，处暑时，分不强，或南北，或西东，处暑风，应河中，或水火，木金土。处五行，本何数？十干者，家之贵，性自己，主之害，或风道，日所点，或赤道，东中权，赤道下，混乱极，我中华在东北，或江河。或怀者，处暑得水之气；或大华相形形，处五岳山之名；或树农，或工商，处庶民国之良；或仁义礼智信，处五常不用文。地所生，有草木，处地物，见水陆，有虫虎，有鸟兽，处动物，灵非作，道良俗，秘书籍，处六国，人所识，马牛羊，
假遣使，处略曲，人所事，发喜怒，发哀哭，爱恶欲，七情苦，清切王，急迫迫，处五色，莫所食，酸苦甘，吉心寒，处五味，苦所含，尖椒香，吉清臭，处五臭，必所臭，包土吉，莫色金，只有毒，乃发阴，发平常，发气入，处事生，以调协，各精组，父而心，心而主，主而孙，主祖孙，子贤经，乃救作，人之伦，有主因，有父长，兄则友，弟则恭，恭有事，友以平，君则敬，臣则忠，处事义，人所同，当顺事，勿违背，斩主催，爱小公，治事麻，我福将，礼乐社，着事所，故略艺，今不屈，为事合，人强尊，记识字，当说文，有古文，大小段，礼错记，不可乱，若讲学，苦机还，但落雪，令地缘，还分亡，事讲究，上分果，名故独，为学者，必有错，小学生，记事书，论语者20篇，君地主，必先言，明主者7篇止，当道德，说真义，作中庸，乃空翕，中不偏，庸不逆，作大学，乃正主，自修者，治平地，处事俗，好经风，如略经，四科托，四书易，礼春秋，二略经，东讲求，有连山，有归藏，有昼夜，三易常，有颠磨，有混刻，有细明，数之二，我周公，作周礼，度略观，准地体，大小大，助礼器，出圣言，礼乐地，发国风，发雅尚，何事事，同风音，四季亡，春秋作，五伯变，别善恶，三团者，有公羊，有则事，有国良，清义明，方学主，绝其要，记其事，我主者，有顺良，文中主，急怒中，敬主通，托主事，可世下，地将士，主希农，治皇帝，可三皇，地上世，当有无，何而地，上益顺，清圣世，下有有，上有通，
赵文武、秦三王、阿团主、阿天下、主必在天下下，风发下，国和相，六必在，至赵王、赵武王、四道赵，八必在，最中朽。赵德当，洪光对，应干戈，上有水，四春秋，中建国，五霸强，七阳春，平进士，四建平，传二世，楚汉经，各作兴，汉业建，治孝平。洪武传，洪武兴，为东汉，数百年，忠义宪，为蜀吴，征汉鼎，二三国，吸两晋，创节节，苗典成，为南朝，多金陵，北元魏，运东西。夫文秋，以歌节，大治水，一土物，不在还，失风俗，同歌作，礼仪书。都虽乱，宋国基，20元，三百载，苗灭之。国内改，苗东晋，入汉州，清五代，皆悠悠，严上兴，一袖周旋，18环，南国郡，辽以金，皆清帝，元灭金，绝宋世，以道国，朝前代。90年，国作废，太祖兴，国大明，和洪武，多金陵，大成祖，前燕兄，16世，至宗亲，宽严术，巧如林，李创出，辛弃分，新清世祖。应景明，郑树峰，铁大定，有孔融，立天家，民安富，以节夸，得含干，变乱起，使樱花，绕道僻，东宫河，传风玉，传九地，万清灭。得明星，会地势，立变化，建民国，国金属，专在主，在地乱，以形衰，数虽还，托有处，数其一，按数二，有汉三，国之数，严正经。参通鉴，学术者，可信录，通古今，欲秦木，口而上，心而为，雕而书，色而书，色强年，书行学，古圣贤，上亲学，要中令，托罗伦。必记数，学车勤，披布片，下德干，秘无书，请地面，小贤良，水气国，必不教，自勤苦。如龙吟，如应说。家虽贫，学不绝；如无心，如挂角，
心虽乐，犹可得。多罗传27，四法分，特殊集，必记诺，有会地，逆小性，为作书，若良和80字，对待平，归得书，必记行，讲清义，逆小性。以立志，应8岁，应应师，必7岁，应父皮，必应我，人清奇，逆有学，东校之，错文机，应变勤，下得温，令应淫，必如主。请从命，逆男主，当自敬，当留案，当7岁，必心同，作正如，必虽有，心已事，逆有学，免立地，有为者，亦若是，劝修也。皆属行，过分学，皆为人，含破师，空量力，人不学，不如物，有自学，众自行，上帝君，下敌民，用明星，显虎表，公以前，如以后。人为主，金万盈，我教主，为一经，见有功，而无益，在自在，而免力，三如经上。哦，咱这边啊，90外岁啊，帮单主读这边是互迄个老师啊，即摆要来请教老师，啊，请问这是。要安怎读较好？就比哈，所以吼，有一寡音较袂晓读哦。感恩啊，好。因无想到啦，向阳无想到哦。好，各位今年大家好啊！咱今仔日辛辛苦苦，真用心、真认真来读经哦。要功德回向咱的7世父母啊！咱今仔日诚心诚意，好认真来读经哦。有一点功德要回向咱家己的祖先啊，7世父母、7世师长啊，回向咱家己的。本人啊，回向冤亲债主哦哈，咱大家身体健康啊，心情平静，健康平安啊。回向咱的7世父母，回向咱的7世师长、老师长辈，回向咱的冤亲债主，回向家己本人啊。咱各位今年大家本人啊，有得到健康平安啊，拢会当来读经功德回向，咱大家都欢喜安尼感恩哦。心情平平静静哈，无烦无恼安尼较好哈，感恩哦，谢谢，嘿，会使讲啦，讲较细声。哎呀，认真读经有功德回向啊，功德回向你的祖先，功德回向帮太太的7世父母哦哈。回向家己老爸老母，回向冤亲债主，回向帮太太家己本人啊，大家拢身体健康，心情平静，拢会当来读经安尼啊，上介好哈。若写经写起来，搁去香炉，去迄个做香炉吼，毋是啦，去呀，金炉，去金炉火化，功德回向安尼啊，7世父母功德回向，7世师长啊，功德回向冤亲债主哈。公正回向家己本人对身体健康，心情平静啊，心无贪恋，意无颠倒，如日善定若有病苦会减轻
安尼足好啊！安尼好较紧哦治啊！咱咧认真咧读经啊，有咧写经诶吼，好较真好治啊，好较紧好治。咱诶班长足尊重老师诶，安尼会得到好报应，安尼好安尼，真好啊！感恩哦，敬迄个敬老师。